좋겠다라는 차원에서 하는 거고요. 제가 이 우리 딸이라는 거를 이제 해놨는데 이게 뭐냐면 참 제가 이 의료기기를 등록하게 된 큰 계기입니다. 뭐냐면 우리 딸이 코를 골았다는 게 아니고 우리 딸의 친구의 아빠, 이쪽 집안하고 좀 저희가 가깝게 지냈거든요. 근데 코골이가 심하다고 저한테 형님이 좋은 거 개발했으니까 저도 하나 해주세요라고 했는데 이 당시만 해도 의료기기 등록하기 전이어서 그럼 병원에 가서 진단받고 처방받아서 그러면 내가 만들게 라고 하는 그런 절차들을 좀 복잡했지만 그 당시에는 그렇게 하지 않으면 불법이고 야매가 되기 때문에 제가 못 해줬거든요. 근데 뭐 차일피일 미루다가 덜컥 이 딸아이의 친구의 아빠가 사망을 하게 됩니다. 자다가. 근데 그 상황이 너무 안타까운 게 자다가 출근하려고 이제 코골이가 심하니까 각방을 쓰잖아요. 근데 출근할 때가 됐는데도 일어나지 않아서 아이 엄마가 들어가서 봤는데 너무 고통스러운 얼굴을 하고 이미 사망해 있었어요. 보통 왜 자다가 그렇게 뭐 귀신이 들린 것도 아닌데 그렇게 고통스럽게 죽을 수 있느냐? 숨이 안 쉬어지니까 숨 쉬려고 온갖 몸부림을 치다가 결국은 못 깨어나고 죽은 거거든요. 이런 일들이 실제로 꽤 많이 발생하는데 그게 모르고 넘어가는 일들이 많아요. 그래서 너무 가슴이 아파서 그러면 우리가 이런 부분들을 좀 더 쉽게 구매하고 사용할 수 있는 방법으로서 의료기기를 하면 된다는 것을 알게 되고 그때부터 의료기기를 등록하기 위해서 힘든 길을 걸어온 큰 계기가 바로 이것도 큰 원인입니다. 어머니의 그런 질병에 대한 문제, 그 다음에 이런 실질적으로 지인이 죽는 지경까지 갈 정도로 심각한 상황들이 코골이라고 하는 게 대충 우습게 넘길 일이 아니고 이렇게 심각한 문제를 야기할 수 있는 것이다 라고 하는 것을 공부하면 할수록 알아졌기 때문에 이렇게 힘들고 어려운 길이지만 지금까지도 꿋꿋이 오고 있는 이유기도 합니다. 그리고 제가 어머니랑 많이 닮았다고 하더라고요. 많이 닮은 것 같아요. 구강구조분 되게 비슷해요. 그러다 보니까 저도 이제 코골이를 상당히 골고 하는데 제가 이제 바이오가드를 쓰죠. 저는 어머니처럼 늦게 하는 게 아니고 저는 일찍부터 이제 쓰게 됐기 때문에 이제 그게 어떤 장점이 있냐면 사용자들의 심정, 사용자들의 입장에서 내가 장치를 만들다 보니까 어떤 점이 불편할지, 어떤 점이 문제가 되는지를 내가 이미 다 체험해보는 거죠. 그리고 이런 점을 개선하면 좋겠다 하면서 업그레이드를 계속 해나가는 원천이 바로 제가 먼저 해보는 거고 또 사용자들과 이렇게 피드백을 하면서 사용자들의 입장을 듣고 제가 그대로 적용을 해보면서 발전이 되는 게 바로 수술은 내가 해볼 수 없잖아요. 틀리도 내가 해볼 수 없잖아요. 내가 해봐야 그 입장이 되는데 이거는 내가 해보고 알 수 있는 거기 때문에 굉장히 이런 입장에서는 제가 그런 사용자의 입장에서 만드는 사람으로서의 장점이 충분히 있더라 하는 겁니다. 우리가 건강하고 행복한 삶을 사는 게 사실은 목표잖아요. 그러면 우리 쓰리고 좋은 거죠. 뭐냐? 잘 먹고, 잘 자고, 잘 놀고 아주 좋습니다. 그러면 여기서 잘이라고 하는 게 뭐냐? 잘, 웰이잖아. 그래서 웰빙, 웰슬립, 웰리스라고 하는 부분이 바로 이 잘입니다. 근데 우리는 먹고 노는 데는 참 많은 투자를 하죠. 하지만 이 자는 데는 상당히 투자에 인색합니다. 그냥 졸리면 자고 저절로 일어나면 그냥 활동하고 잘 자기 위해서 어떤 노력과 투자를 하는지 생각해 본다면 먹고 노는 거에 비하면 정말 작은
투자